আজকে কিছু মাত মাতিমু, খুব জরুরি অইবো। আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাওয়ার লাগি আমি অনুরোধ করি, আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা, দেখলে জিনিসটা বুঝতে পারবা। তো কিতা খবর ভাই অকল, বালা আছইন নি? আর আশা করি আপনারা বালা আছইন। আর ভাই অকল, আপনারা দেখছইন যেন আমি কয়েকদিন থাকিয়া যেন ফেসবুকো আমি রেগুলার আমি ভিডিও আপডেট দিতে পারিয়ার না, ভিডিও দিতে পারিয়ার না, আর আপনারার সামনে আমি আইতে পারিয়ার না। কিন্তু একটা সবে আমারে প্রায় বহুত মানষে রিকোয়েস্ট করছইন, phone, WhatsApp, message করিয়া, যেন ভাই, এই যেন বর্তমানে যেন যে দুইটা দেশো এখন যেন একটা ইয়ো চলের না নি, গন্ডগোল চলের না নি, অউ বিষয়ে একটা ভিডিও বানাও, তুমি কিয়ার লাগিয়া এই বিষয়ে ভিডিও বানাও না? ইটা আমারে বহুতে কইছইন। তো আমি এনতানরে কইতাম চাইয়ার যেন ভাই অকল, এই বিষয়ে ভিডিও কিতার লাগি বানাইয়ার না, পয়লাও আপনারা নিশ্চয় আপনারা দেখছইন যেন পয়লা অইলো গিয়া আমরার মামা যেইন, আমরার তাইনও কইছইন কিতা এই বিষয়ে যেইন তাইন প্রতিবাদ করবা, মানে ফিলিস্তিনর ইয়ো সাপোর্টে যেইন তাইন মাতিবা, এনতানরে তাইন কইছইন হারাই দিবা, বুঝবাইতরায়। আর মাততায় যুদি অউ ইসরায়েলর সাপোর্টে মাতো, ফিলিস্তিনর সাপোর্টে মাতিও না, ইসরায়েলর সাপোর্টে মাতো, মাততে অইলে। তে এর লাগিয়া এখন আমিও অখান দেখছি, মানে আমি ই বিষয়ে আমি ভিডিও আমি বানাইতে চাইয়ার না। যখন কইতাম কিতা, ইনো অ্যাকচুয়ালি কওয়াটা অর না, কারণ ফেসবুকর তরফ থাকিয়াও একটা আপডেট আইছে এইরকম প্রায় বহুতর লগে অর, যেন আপনে যুদিন হি পক্ষে যুদিন মাতইন না নি, হিতার পক্ষে যুদিন, মুসলিমর পক্ষে যুদিন আপনারা মাতিতরা, তা অইলে কিতা অর একদম পেজ সহকারে একদম ব্যান করি দেওয়ার, ইয়া তো ভিডিও উঠাইয়া দেওয়ার, এইরকম করা অর আর কি। তো এর লাগি মানে আপনারা আমি একটা অনুরোধ করমু, যুদি আপনারা ফেসবুকো ভিডিও বানাইতরা, তা অইলে ইটা ব্যাপারে বানাইতরা, খুব সতর্কমূলক ভিডিও বানাইবা। না অইলে এতে আছে দুইটা নাম যুদিন আপনারা উচ্চারণ করইন, আপনারা নিশ্চয় আপনারার ভিডিও যাইতে পারে এবং আপনারার পেজটাও সাসপেন্ড অইতে পারে। তো এর লাগিয়া বেশির অংশ মানষে ইটা বিষয়ে মানে ভিডিও বানায়, আপনে ভিডিও বানাইতে পারবা, দুইটা পক্ষর মাঝামাঝি আপনে ভিডিও বানাউক্কা, যেন নরমাল দুইও পক্ষর সমান সমান হিসাবে আপনে দেখাউক্কা, কে কিতা করে, কে কিতা না, অবাকিরে আপনে দেখাইতা লাগবো। কেউরর পক্ষে আপনে ভিডিও বানাইতে পারতা নায়। তো এর লাগিয়া আমিও ই বিষয়ে আমি বেশি মাততে পারিয়ার না, আমিও বেশি ভিডিও বানাইয়ার না। কারণ গেছে আজকে 2 দিন আগে, 2-3 দিন আগে আর কি এই আপডেটটা আইছে। আর বহুতে এইরকম মানে ভিডিও বানাইলা, তান তানরও বহুত বেড়াছেড়া অইছে, বহুতর চ্যানেলও একদম directly community guideline strike I গেছে, এইরকম বহুতর বহুত প্রবলেম অই গেছে। এর লাগি কারণ জানইন, এই ফেসবুক কোম্পানিটা কার এবং ফেসবুকর সিইও কে আপনারা সবে প্রায় সবেউ জানইন, বা ফেসবুকটা কে মানে উৎপাদন কান থাকি, জন্ম কানো অইছে, কে চালায় কিতা এ টু জেড জানইন। তো এর লাগি মানে ইনো আইয়া যুদিন এখন যুদিন ভিডিও বানায়, খুব সতর্কমূলক ভিডিও বানাইতে লাগবো, খুব চাইয়া ভিডিও বানাইতে লাগবো, উল্টা উল্টা ভিডিও বানাইলে অইতো নায়। আমি একটা জিনিস কইতে চাইমু, দেখউক্কা, দুইটা দেশে যখন এখন যেন মাইর চলের, এই মাইরর মাঝখানো কিন্তু লুকসান তো দুইও দেশর অর না নি, মাঝখানো যেন নরমাল যেন বালা যেন মানুষ যেন নরমাল মানুষ যেন অত কষ্ট পাইরা যেন কত মানুষ মারা যাইতরা, অউ জিনিসটা মানে দুঃখ লাগে। যেন দুইটা দেশর যেন এখন মাইরর কারণে মাঝখানো হুদ্দাও মানে মানুষ কষ্ট পাইতরা, দুইও দেশর মানষে কষ্ট পাইরা, এখান দেশর না একলা, হ্যাঁ, দুইও দেশর মানষে কষ্ট পাইরা। তে আমিও অউ জিনিসটা চাই খুব জলদি এই জিনিসটা বন্ধ অইতে লাগে। যেন মানষে কত কষ্ট কররা, এই কষ্টটা মানে হুদ্দাও মানে ইটা দেখিয়া আলে মানে বুক ধরে যেন এইরকম ভাবে মানষে কষ্ট কররা, এর লাগি ইটা মানে খুব জলদি বন্ধ অইতে লাগে। আর ই বিষয়ে আমি দেখি আরও ভিডিও বানাইমু, আপনারে সম্পূর্ণ ভাঙ্গিয়া আমি কওয়ার চেষ্টা করমু যেন কিতার লগে এই ইটা স্টার্ট অইছে, কান থাকি কিলা কিতা এ টু জেড ভাঙ্গিয়া কইমু। আজকের ভিডিও অতখানো বেশি লম্বা করি না, যুদিন ভালা লাগিয়া থাকে একটা করি শেয়ার করি।